నేటి వాగ్దానము 121వ కీర్తన 8వ వచనం. నీ రాకపోకలయందు యెహోవా నిన్ను కాపాడు. ఇది యాత్రా కీర్తన. 120 కీర్తన నుండి 134వ కీర్తన వరకు మొత్తం 15 కీర్తనలు. వీటిని యాత్రా కీర్తనలు అంటారు. యెరూషలేము దేవాలయమునకు 15 మెట్లు ఉన్నాయట. మెట్టు మెట్టుకు ఒక కీర్తన పాడుతూ ఇశ్రాయేల్ ప్రజలు దేవాలయంలో ప్రవేశించి దేవుణ్ణి ఆరాధించేవారట. ప్రియ దేవుని ప్రజలారా, ఈ వాగ్దానము నీ రాకపోకలయందు నీకు తోడై ఉండునుగాక. నీవు ఏ పని కొరకైనా ఇంటి నుంచి బయటకు వెళ్ళినప్పుడు, విద్యార్థివి అయినా కావచ్చు, ఉద్యోగివైనా కావచ్చు, కార్మికుడివి కర్షకుడివైనా కావచ్చు, సువార్థికుడివైనా కావచ్చు, మరియు సేవకునివైనా కావచ్చు, దేవుడు నీ ప్రయాణంలో నీ రాకపోకల్లో నిన్ను కాపాడుతూ నిన్ను నడిపించునుగాక. ఆమేన్.